怨也难，喜也难，散也难，明知道谁主宰。因为心事问苍天，问苍天。兄弟二人恰双人，转转不定心难移。自此差人去寻访。只听更声莺叫来，我这里痛心疾首，心为惧。老人家常须多叹泪难忍。分不分中在何方？可知我青心挂上百里前尘。隐居匡扶难安枕，思潮汹涌似浪声，只愁亲人难相见，愁上百结痛碎心。一波未平一波起，儿的苦衷娘知情。双生公子垂怜，他的是东家又将大福临。跳楼更生气。待观前梦夜色深，惨淡明月映照我，翘首仰天思亲人。只恨我难复初夜心，悔不该暗中记红尘。到如今进退都是难，待兄长悔恨千万分。耳边只闻叹息声，声声叫碎我的心，莫非文芳将我怨，莫非文忠真伤心。书香门第多清贫，我丈夫累世不终，贫死在京城。一双兄弟年3岁，含辛茹苦拉成人。文伯是十载寒窗尽发奋，文忠是四季田头汗水淋。愿我人人是母亲，文忠助我夺功名，公子待我恩情重，岂能反目为仇？一时我一时失情罪，为东家发来东家人。公子是一片真情感天地，文伯许娘却只出一心。求哥哥要恩将我恨，谁能料人死以后有复生？姓美名，阴阳林下是空门，是草生 哥哥，你是真驸马，这墓碑是我的呀！3年了，多么好的3年，多么糊涂的3年啊！死的应该是我，哥哥，你待我好好的照顾母亲公子，和未出生的孩子吧。哥哥。 文忠，你做我姑娘这3年的情谊，应该想想这未出世的孩子，难道你要我们变成孤儿寡母吗？文忠。 公子。 好，文忠，这不是你的错，主意是我出的，就是父王母后知道了，他们也不会将罪于我的。文忠，我们快回去吧，啊，快回去吧。启奏娘娘，刑部尚书匡正奉旨接驾。 宣案。 是，进见。 臣奉旨拜见娘娘万福。 朝野上下有所议论，传说匡大人府中藏着一个人。 啊，微臣不敢。启禀娘娘，那是驸马东文伯，他在衙未访，侥幸生还。 哦，记得在衙身亡的乃是二公子董文忠吗？怎么反倒是大公子回来了？匡大人，你不会弄错吧？ 娘娘，这是千真万确的事。 如此说来，我皇家出了乱伦之妇了。 娘娘，臣以为此事不可贸然结论。驸马归来，原是意外，这叔嫂通情嘛，也是迫不得已。这是…… 这事一旦传扬出去，皇家尊严丧失一尽。 所以依臣愚见，此乃亲族家事，无用国法，可传家规，私了为上。 家规，私了。传家规，母后，他们都是无罪的呀，母后，饶恕孩儿吧。这是你父王的旨意呀。那儿去找父王。王儿，你你想别家吗？ 母后，难道你要女儿命与上帝吗？ 只是为了你，父王才让我出面，不按国法议事宽恕。 哎， 难道要让人耻笑我们皇亲没有家规吗？ 母 后。婉儿啊。 你只管算计太聪明，3年来错将王东当作奸。莫以为你父王母后不知情，不过是哑巴吃黄连，苦食肚里呀疼。明知文宗是用才，也将女儿寂寞守寡度一生。事实是将错就错，错到底，如今是欲盖弥彰亦不能。孩儿啊，孩儿，你一生真是良驸马，到此时真作假来假也真。帝王家贞洁二字是三从。明日我来争家规，谁来谁去？孩儿是 公子， 好一个真假驸马由我的，假的由谁？我这堂堂的皇家千金，岂不成了人人尽知的乱伦淫妇了吗？好糊涂的父王啊！ 公子，你疯了吗？ 疯？对，是个疯子。山穷水尽天地暗，梦中偷春一线天。为报全家免灾祸，做人本当为疯癫。 公子，你说什么？ 哦，明日母后来争家规，当真对簿，须众口一词，要定文霸是个疯子。 说文霸是个疯子？ 疯子之罪，万夫无罪，多少子女，多少名节，如此，皇家尊严无存，东家名誉可保，文霸文宗亦可良心。 良心。 一面是神明李子心，一面是手足骨肉情，手是手背多连心，要把兄被中伤，说出真情命难保，道出假话上天良，我该怎么办？我该怎么讲？左右为难，可好主张啊？ 你为什么要这样做啊？ 今日皇上命我前来，帮亲家母处置一桩家务。刑部大人，今天虽不是让你来执法，可要你做个见证，以便外人说我们皇亲不遵家规，徇私枉法。坐下吧。来呀！ 在。 把人带上来。 是。 臣拜见母后。 抬起头来。 母后。 哦，况大人，他的面容确实可以乱真呐。王儿，你也来仔细看看，他是不是真驸马？ 儿不认识。 知儿莫如母，亲家母不妨也去认上一认。 母亲。 驸马，你说呢？哦，他真有病在身。况真。 朗朗乾坤红日升，朝野上下都太平。从我弄出一驸马，驸马王家中听闻。 娘娘之意，臣实在不明白。 大胆刁民，竟敢冒充驸马，戏辱皇亲。你是何人？有何用心？随何人指使从实招来？ 母后息怒，臣确实是3年之前走下危房的驸马东文伯呀。 住口！这夜伤病的乃是二公子董文忠。 母亲，公子，忠弟，你们说假呀！要知道，我这冒认皇亲是犯欺君之罪的呀。忠弟， 公子，你快说呀！小妹，不要多嘴。 公子，我们曾是皇上亲赐的结发夫妻呀。 你这个疯子！ 疯子？不，我不是疯子，我不是疯子。啊，我是东文伯，我真是驸马呀！臣以忠心为本，绝无欺君之言啊！母后，公子，公子，王爷念在你我夫妻情，我杜门柏死里逃生，3年来，吃尽了千辛万苦，终于回到了亲人身边。为什么你竟将我封住？这是为什么？为什么呀？ 公子，大公子。况大人，你身居刑部，明察秋毫，此人是不是真驸马？该清楚了吧？ 娘娘圣明，微臣枉居刑部，是该奏请圣上免臣。 啊，我无此意，只想请你再看上一看，他是驸马还是疯子？ 况仁兄，你我同苦，这几日在你家，我们秉烛数更，情同手足。 不，那因为我以为你是驸马，现在见到真驸马在公主身边，你们的脸面又如此相像，实难分辨。可笑，可笑，我一个刑部尚书，竟被一个疯子所骗。 况仁兄，你一向公正为怀，怎么也将我说成疯子？ 哎，你这个人真是风雨之气。公主说你是疯子，这董老太太也早就看出你是疯子。这皇后娘娘早就认定你是个疯子，我看你也真是一个可笑的疯子。哎，我说你这为什么不是一个疯子呢？ 不，不，我不是疯子，我不是疯子，我不是疯子啊！莫非真的疯了？没有，我没有疯。这到底为了什么？这到底为了什么呀？ 你是谁家的孩子啊？这里不是你闹的地方啊！快，快回家去吧。 家，这里就是我的家呀，母亲。 谁是你的母亲？不要胡说！ 郝松弟，你谁呀？你谁呀？好了，来人！ 在。 不，娘娘在上，奴婢出宫侍奉公子驸马，我可以作证，他是大公子，是真驸马呀。 住口！我虽与亲家处置家事，谁敢阻挡？岂能容你胡言？ 公主，你对大公子的事一清二楚。大公子九死一生，好不容易回到家里，为什么全家人非但不认他，还说他是疯子呢？ 大胆！你竟敢冲撞我！来呀！ 在。 赐他白绫一条，带出去与他治疗。 是。 大公子，我知道你怎么了，我没有错啊，我没有错啊，我冤枉啊，我冤枉啊！ 小慧。 一觉睡了20年。寸，直到今日梦方醒。世间人人皆通明，独我一个。痴呆生。 小薇，你疯了，我也疯了。我们都疯了啊！疯子，对，疯。 你是东问北吗？ 东问北。 你还是驸马吗？ 驸马？那他是公子的老公呀。驸马爷。你是谁？你是谁？我们从来没有见过面啊！我在什么地方呀？我从来没有来过。 哦，启禀娘娘，现已勘实，此人疯病确实不轻。既然是人无留在家，请恩准为人改过，派人查送他回原籍。 他若再四处浪迹，狂言惑众，岂不有害皇家名声？ 娘娘，那我就将他拘押起来。 不必啦，他既从阴阳岭上来，就让他从阴阳岭下去吧。来人！ 在。 上青丝与去。回宫。 娘娘起驾回宫。可怜天下父母心，痛儿怨儿总是心。娘为儿寂寞守寡20春，娘把儿一寸一寸育成人。儿愿向功成名就报娘恩，谁知晓芳雷强行夺去是伤身啊！千唤娘。芳唤娘。千呼万唤始回身，随儿我有国有家富一邦，我只能地府黄泉侍奉老娘亲。宗弟，宗弟啊，宗弟。从今后再难听驸马唱情多情话。再难闻合家欢聚说笑声，都怨我一念之差起孤恨。但求你，但求你，死容我。心。